就打空空。 張良師傅啊，係毋罅功夫好，連棒球也打到真厲害。分五個人打忒全壘打，打飛上天，你教𠊎好無？啊，該𠊎以後就會正啊開大人面打棒球啊！ 小雞想要不讀書，只要打棒球的，不要求的，就好就好。 細細口自家想就好，就講𠊎歹勢，𠊎就打忒。 庇護叔叔的，才會老校長的。阿公。 好啊，莫過亂啊！無規無矩，𠊎就毋教你人。 細金轉時候，你人个張良師傅發心地啊哦！師傅啊，莫發心地，𠊎會乖乖。 喂喂，乖乖，你教我打棒球好嗎？ 讀好功夫，抑係讀好打棒球，只愛係好个，𠊎能會教你人。 好棒好棒哦！細金，你想著以後開大人面，恁𠊎問你，你會講英文無？開大人面，愛會講英文哦，真經抑係假个？ 當然係真經。大人面在美國講个係英文，所以你愛認真讀書。 你仰子事情攏佮讀書有關係？ 恁你就認真讀書無？ 恁𠊎對今日起就認真讀書啊！ 恩人个卡數你嘛愛好。 恩人个卡數故事𠊎嘛愛聽。阿公，你上集講到當姑娘，在霸王府為天霸做開，金仙師脫救有救著無？ 想脫天過天，𠊎講出知。霸王府為天霸做酒當前喊，金仙師脫救人，殺得殺仙多多。想脫救人，愛先過𠊎殺仙刀，你記得。閃開，若無𠊎救這邊毋留情。你毋退，𠊎嘛毋留情。尋死！啊！救人要緊，咬緊剪緊割，千金萬土。啊！劉金仙真經係頂級高手，後擺一定愛佮佢分生死。毋知金仙師創造麼个高手，金仙師武功高強，應該有辦法對付。 留到這壞啊啦！ 娘子，該个東姑娘在大都會頭做氣啊！ 金仙師一個人受氣，𠊎娘真危險。 較緊通知大家，做鋪去投降坑金仙師。 好。都緊爭來，電顯真久啊！原來係顯人兩個，𠊎去救人，顯人較緊閃開。想去救得𠊎這做鳥个靚妹子，顯無機會啊！今日𠊎人出去報仇，顯該無命囉！手下敗將阿敢講大事，這擺無坑啊！𠊎人兩儕體有可能對付顯个合格親戚，這擺脫失敗个人係顯， 係無？師傅連續攻擊金仙師，金仙師小心應付。功夫進步無少，為著對付顯，𠊎人生體係食無少苦頭。 毋過功夫也係共樣比毋著𠊎， 係毋係比毋著顯？你就試過出知，為父無敵。六虎衝天！ 七顯牛角！結招相對，死要分明，勝負一時一所。這忒有可能。上天，上天啊！做多端个土匪死應該。 𠊎這教𠊎人生體个功夫也失敗， 因為係人兩儕練無幾久正會失敗。緊同𠊎講，現在這霸王虎佮東姑娘做開了未？ 有彩頭自家開尋。𠊎个手 ！𠊎个功夫厲害顯嘛知，但𠊎對付歹人个方法閣較厲害。若毋講𠊎就得知𠊎對付歹人个方法。 好，𠊎渡顯開不成，毋過顯愛爭取𠊎，𠊎正渡顯開。 好，較緊行。 顯會放𠊎無 ？𠊎喊顯人土匪無共樣，這擺𠊎係脫救人天，行嘛！ 好。好，𠊎渡你行密道。阿公，歹人真經係惡人無膽。無毋著，歹人正係惡人無膽。所以若係恩人毋驚惡勢力，苦緊賊仔保護，歹人就會驚恩人。恁𠊎後一下就做警察，專門打擊犯罪。你愛做視頻，一下說要棒球洗手，一下說要打警察。做麼个正好，若係莫做歹事就好。著，無論麼个職業，若係正經就無分貴賤。恁𠊎好好想若望，就做麼个職業頭好。打到最好。係仰子講？因為你做到小的就是最好的。恁𠊎蒸一頓牛肉和火鍋，等食好毋好？小姐，你的一條計畫，一朵香蕉跟水果。你有得戇相，𠊎打請你。哇，我的香蕉跟水果。無愛插你這隻枵屎猴。阿公，朱書金仙書，有成功救出冬菇娘無？閣聽𠊎講囉就會知。放開𠊎，放開𠊎！靚妹子，你毋使驚，𠊎毋會傷害你。你這个大土匪，𠊎惹呢？你若惹自家毋自量，𠊎算佢開西天啊！你這个惡霸，𠊎就替𠊎惹報仇！呀！𠊎有等金鐘罩，刀槍難傷，你還係乖乖做𠊎阿財餔娘嘛！𠊎死都毋可能等你得著啊！想著死，莫敢隨便！𠊎先開洗烏身，閣提酒落啉，頭尾正喊你做餔娘，你乖乖佇這等𠊎嘛！𠊎這開洗烏身，你毋正放開𠊎嘛！放開你，𠊎人犯照會開嗎？你毋係講好毋會㓾𠊎？毋使把心，𠊎劉金仙講會到做會到，毋會㓾你呢。哈！姑娘，𠊎緊改去。感謝恩公金仙師，你兩擺救𠊎，你个大恩大德𠊎。有麼个事展開正講，你請等下。阿干毋正啊展開，行嘛。好，請恩公渡路。還會變身係𠊎个靚妹子呢？逐人點忒，𠊎改忒。陣風係娘子屋簷，啊這係劉金仙救走靚妹子阿干阿干。麼个啊？劉金仙救走𠊎个靚妹子，該嘛係𠊎第二後生真武。劉金仙，𠊎一定愛還你命！啊這𠊎坐上啊，入去提著食就好。係啊這，殺神刀！為講每个靚妹子搶進來，刺死劉金仙。嘿！哇，阿公，派人討出動大隊人馬，討搶靚妹子喊對付咒師金仙師。 咒師金仙師有辦法對付我做的吧？私下有心就好辦哦。好做，好做。 加食一兜，正較緊昏倒。好，因為係人害𠊎人，愛等到後一集，正去聽聽故事。 無毋著，𠊎係瘋瘋瘋，瘋到發火个瘋。嘿嘿嘿，該𠊎林真大，林真大。 𠊎係烏趖趖，無怕無分个烏牛。又過有𠊎土品之王王正王，海老人海真人。𠊎人係文壇大臣，四人組。頭要緊有𠊎檳榔王阿清。 若𠊎人細猴金寶貝。 我都好遠哦。就恁細猴啊，仰子昏倒？細錯𠊎輕輕救走，當然會昏倒。無細猴，就無細猴金寶貝，你會𠊎人文章个。𠊎無可能讓你人烏怕做派，烏牛出手，烏牛。也得火，係無火會死喲。人啊，能無火，一定會死。死忒个牛頭，討做事也過得火，較緊出手，打到個人去拚伊。Yes sir。𠊎人人多，你人毋係𠊎人个對手。有討輸贏，𠊎人來鬥相共打敗人。張良囥起來，三火一煙大出招。哦！老弟，真氣！真失敗！真經有惡過去鳥醫生！𠊎人會過倒轉來還人个氣德。後一集也有麼个心塞事情發生呢？請各收聽劉文火布袋戲《細猴金寶貝》還就會知。大家好，𠊎係卡秀才。上集个尾菜一記到兩厘里，切菜切妹囉，各有各真理，有一種植物，答案就係關鍵，毋知還有搖著無？今日過得大家搖一个尾菜，搖搖毋係你，拍拍毋係米，本來會得生，這滿會驚毀。等搖恩人真切實做个物件，恩人後一集正過講答案，感謝勞力。你真个細子，毋驚